ដីលោកអ្នកស្ដាប់ជាទីគោរពនិងមេត្រីរាប់អាននេះថ្ងៃពុទ្ធទី22ខែសីហា2018ត្រូវនឹងថ្ងៃ11កើតខែស្រាប់ឆ្នាំចសម្រិទ្ធិស័កពុទ្ធសករាជ2562ហើយសូមបន្តលើកយករឿងលទ្ធផលមិនធម្មតាក្រោយការបោះឆ្នោតរបស់នាយកខ្វាងនៅកម្ពុជានិងរឿងព្រឹត្តិការណ៍ផ្សេងៗស្រង់ចេញពីក្នុងអន្តរបណ្ដាញបន្តតាមសភាពការមកជូនជាទីកំសាន្តនិងពិចារណាដូចតទៅថ្ងៃនេះអាលាវសូមលើកយកកំណាប់របស់កវីសំវិជាមួយមកអានជូនស្ដាប់ដូចតទៅហ៊ុនសែនមានបៀច្រើនក្នុងដៃមួយថ្ងៃទម្លាក់មួយសម្លឹកចាំមើលចាំស្ដាប់នៅសន្ធឹកទាំងថ្ងៃយុប្រកប្រតិកម្មអ្វីសំពាតនៅតឹងលែងមួយទៀតបើធូរសំពាតសែនធ្វើឲ្យអាមេរិកអឺរ៉ុបមិនហាស្ដីសម្លឹកទី3ជាការស្រេចតែបើសម្ពាធវាតឹងខ្លាំងហ៊ុនសែនក៏តាំងចេញច្រើនក្បាច់ហ៊ុនសែនប្រញាប់បង្គាប់ស្ដេចសម្រេចរាជក្រឹត្យចេញពីទ្រង់សម្លឹកសំខាន់មិនងាយផ្ងាគឺកំសុខាត្រពាំងភ្លុងនិងសំរងស៊ីឲ្យចូលក្នុងទាំងអត្តទាំងអង្គក្នុងដៃសែនខ្មែរក្នុងបណ្ដាញសង្គម Facebook សរសេរថាខ្មែរអើយខ្មែរល្មមជប់ទទួលស្គាល់ស្ដេចក្បត់ជាតិបំផ្លាញជីវិតខ្មែរបានទេធ្វើជាខែលឲ្យយួនលេបទឹកដីខ្មែរយើងទៀតទៅសីហមុនីជាស្ដេចចង្រៃគឺជាស្ដេចជាតកប្រឡាយពូជសាសន៍ខ្មែរធ្វើជាខ្ញុំបំរាមមហិច្ឆតាយួនបើខ្មែរយើងនៅតែទទួលស្គាល់សីហមុនីជាព្រះមហាក្សត្រប្រយ័ត្នស្ដាយក្រោយចំពោះទឹកដីរលីដោយសារតែស្រឡាញ់ស្ដាច់ក្លែងក្លាយអាយ៉ងយួនអាលាវមិនវិនិច្ឆ័យលើសកម្មភាពកន្លងមករបស់ស្ដាច់ផែនដីទេទុកឲ្យប្រជានរាស្ត្រកម្ពុជាគិតខ្លួនឯងចុះតែអាលាវសូមអរប្រគុណស្ដាច់មួយព្រោះបានឲ្យចៅដោះលែងអ្នកស្រីទេពវនីចេញពីពន្ធនាគារឲ្យបានផុតពីទុក្ខវេទនាទៅជួបជុំគ្រួសារវិញថ្មីថ្មីនេះថ្មីថ្មីនេះដែរក៏មានព្រឹត្តិការណ៍អស្ចារ្យមួយទៀតគឺអន្តរមសេនីយ៍ផ្កាយ4ជាមេអង្គរៈរបស់នាយកខ្វាងចេញមកប្រកាសជាសាធារណៈថាខ្លួននឹងវាយកំទេចសហរដ្ឋអាមេរិកឲ្យបានព្រោះគេបង្កកប្រាក់របស់ខ្លួនក្នុងទីនេគាទាំងងងើលសូមស្ដាប់សេចក្តីប្រកាសរបស់គាត់ដូចតទៅសម្រាប់ប្រធានសភានេះខ្ញុំបានមកពីជួបគូទានទីសូមឲ្យដល់បង្ហាញពីចំហរបស់ផងចំពោះសម្រាប់ខ្ញុំក្នុងបេតិកាពីរដ្ឋាភិបាលកាលទី6នឹងបង្កើតនៅទីនេះបាទខ្ញុំសូមយកឱកាសនេះអរគុណណាស់ជាមួយសាព័ត៌មានទីនេះដែលបានមកយកព័ត៌មាននៅក្នុងសាខាអង្គរនេះខ្ញុំចំពោះមកឲ្យមានជាការមានជាការរំលឹកពលរាជគ្រប់ដំណាក់កណៈនៅក្នុងជាការតាមនគរទាំងមូលសូមបញ្ជាក់ជូនថាទិដៅក្នុងអាណត្តិទី6នេះមានជាការតាមនគរនឹងលើកនៅគម្រោងបាការការពីសន្តិសុខសុវត្ថិភាពជូនដំណាច់អគ្គមហាសនបតីដែលជួបហ៊ុនសែននិងសម្ដេចកតេប្រធមតិប្រមទាំងក្រុមគូសាទ្វេដងទ្វេដងនេះអង្គជាការសន្តិសុខយកចិត្តទុកដាក់ខ្ពស់ណាស់នឹងជាប្រចាំគឺថាការងារស្នូលរបស់មជ្ឈការតាមអន្តរជាតិគឺថាប្រព័ន្ធលើកកម្ពស់សមត្ថភាពទាំងនេះពលរដ្ឋគ្រប់ផ្នែកគ្រប់ជំនាញទាំងអស់លើកកម្ពស់សមត្ថភាពពិសេសតាមជីវភាពក្នុងរងមកសម្ដៅជំនាញការពារសង្គមជូនបំពេញរដ្ឋវិបាលពិសេសសម្ដេចនាយជូននិងសម្ដេចកសិបិនតតងក្នុងក្រុមប្រឹក្សាសូមអរគុណផងអាប្រិចាសនកម្មគឺថាទី1មិនត្រូវចូលទៅក្រៅអាប្រិចទី2បង្កអត់រងសម្បត្តិហើយយកមកប្រាប់ទៅវិញថាសូមឲ្យបង្កមកលឿនទៅបើរកឃើញសង្គមណាដល់វិញមិនបាច់បង្កយករមត់ទៅបើយករមត់ទៅណាអានេះហាក់ផលបាត់ធ្វើយ៉ាងងើបហើយពួកខ្ញុំគឺទស្សនៈរបស់ខ្ញុំគិតថាចង់រាប់បានជាមួយអាមេរិកណាមិនចង់រាប់បានទេប៉ុន្តែគាត់ជឿបានអាមេរិកហើយបាទ
ไปเพื่อตั้งเงื่อนขอสมัครก็จะเตรียมกำลังไว้ก่อนนะอาไม่ได้ใส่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 ใจว่าไม่ได้อาไม่ได้จะคว้าจับแต่ในมือก่อนให้มาประกอบรวมกำลังหรือไงได้จะจับแต่ในมือยื้อตามพวกประชังมากระทบเท่านี้ให้กอดใบหน้าเชื่อมใส่ให้มากอดหน้าเชื่อมใส่แต่เมื่อมาสมัครนอกทางซ้ายกูด่ากำเนียบมาเลยบอกคนเราย่อมจะไรนะปนมันไงใครเมาโดยเมียนคาริกุนบนต่อบังอับอย่างทุ่งนตามบนด้านเฟซบุ๊กสำหรับใจลูกอดอมเสนัยหิ้งบนเหียงก็ปฏิเสธคลุนมันบานในยีดูชนิดคือเมียนกิกัตต่อมันขบปีนิยกว้างที่จะไว้ระบกอดได้เติบแต่จอดกี้จอดไอท้าบานจูลขนงกี้หาตมปัวระบกอดให้นุโปรติกรรมคลังคลังขนมเรื่องนี้ได้คืออดอมเซนในสำนางบ้านบริยายตุ่มลีพิศกรรมพิประบอกเมอังเกรอนิโยควังคือลูกหิงปุ่นเฮียงโดยชนะธาสมจินิสุบอกโอนตุ่มเรื่องเกี่ยวกับมาจีจีเนลจีจีสลันจากขนมนักเก่ากันเป็นขยมอดอมเซนในตู้สำนางคิดอาศัยตักเมมิจิกาโรงกองกองจุดในจีนจีกาหมู่ฐานริมหนึ่งเทียนเย่ในคาติกาอันติกาและในกองยุทธปนแคมระปุ่มเหมือนขนมรัฐปิดบ้าได้เตรียมจำดาวน์ตักกาซีชนะมาความหมู่รายการสบายทั้งนี้ที่เลือกที่บูนได้ยังปังฮันยึดต้องปังฮันมุกไอบองโอนหนึ่งจุดรวมเชิดต่อมาบานดังบานสกอร์ยิ่งเข้มฉันทั้งนี้ก็เชิดให้ปิดเสะระบบขยำร้ายให้ก็เชิดให้ปิดเสะระบบปิดเชิดจนกำปิดเชิดต่อมาในบ้านสตูลฟอร์มเงียบฮะสหรัฐอเมริกามันตักต้อนคำจะปวดใจดอลหิ้งบนเหียงฉันยืมเหียงตัวนั้นบองโอนนี่เหียงหนึ่งปูนเหียงในกองกำลังประดับประดุจในประเทศกัมพูชานั้นประเทศชนสโลตรังอ๋อในประเทศกัมพูชาส่งโจรวงออกอสตงหนึ่งดังก้นอย่างเคลียวคลางจมพัวสหรัฐอเมริกฉันยืมชมส่งบริยาอย่างคล้ายนั้นเรียกการจูบบองโอนประเทศชนรวมเชื่อมต่อการข้างในการติดติดปัจจิบตาที่มันเฮียงบางตกปุ๊บอำเภอปริศาจระนะให้มันอายปากไก่บ้านนี่มันอายปากไก่บ้านที่ดีสักคือตั้งแต่พิษกาวีประหารไปเนื้อมุกรอดเพียงไม่ตีสามสับแผลไปชั่งมาฟังผลการต่อไปน้องนุ๊กสาใจรู้คือคือเพียงตัวที่มันเฮียงอายปากไก่บ้านคือที่มันเฮียงบางตู้มันเชี่ยปีคนตายชิมุทุนดีสักกุ๊บกรอบไปบุญกรอบเลยวงปาตะกอปาตะกำกระบอกเกียร์ขมายและน้องเอาลูกสามรังสีมันจำแต่พนักจ้องสำนักลูกสามราศีเด็กกระแตการสำสำนางระบบลูกสามราศีคลาสเอารุ่นพอดปิดกาปลายระบบหิมเยี่ยมนั่งสำนักจีมวยจำนักจีปีที่มันเฮียงจังฟื้นคิดเข้มแต่สายแต่ตาเข้มดังสัตว์เพียงกบประมาณที่มันเฮียงปลาอัศกุศเช่นปีจำการหลงเปรงระบบประมงรุ่นที่นักเปรงนกประชิดบุญตะกุ่มติดตะบุกประยมเข้มสายพองสำนางหล่อขยมมีนักห้องร้านนักห้องร้านที่สำหรับเข้มบ้านหลังหยอดมานี่คืออมปื้นที่มันเฮียนในจมูกจมตัวละแต่ใครตีมาเพยคลายปรามชนะมาปองหมดเลยกลายสมบัติที่มันเฮียนสำหรับมนุษย์ชักมนุษย์จมรักมนุษย์ชราหนะนะมาต่อมาต่อมาทุ่มมาเราไปจากบ้านที่มันเฮียนเส้นเผาไปย่อยจมูกคนใส่บ่มร้าคนใส่นะบ่มร้าปักปุกกรงกูซาคนใส่กูคอคนใส่นะเตรียมบ้านคนใส่บ่มแปะอ้อยกายบุญสู้เท้าที่มันเฮียนจับกายบุญบ่มร้าจีดกาฟีจีดกาฟีไปเชิญจนเนี้ยอะไรนะบอกโอนไปชิดชุดขมายยืงดังไงนั่นดังไงดิฉันเนี่ยได้ผมปรึกอำเภอปริไซเราระบอบคนไซนะนักเรียนเทียนนักเรียนเทียนดิฉันเปรียบเลียนี่มันอายเอายืมเพียงปอร์เนียบานเว้นเราเปรียบเลียคล้ายแต่ยืมเพียงบานเฉลี่ยออกได้นำไปโจรวงออมออสโตหนึ่งความโตหนึ่งตั้งก้นเราสหรัฐอเมริกคือมีเกติกเต้นักเตะเรายืมเพียงหนึ่งปอร์เนียปีปอบวัดกับบ้านหิ้งมาเฮียงไอ้บางปองโอนบางดังตาตาหิ้งบนเฮียงเนี่ยเจงปีกับพงนาคุยปีสักเจงปีกับพงนาเศร้ากับข้าเจงปีกับพงนาปนเสริญเจงปีกับพงนาเกี่ยวบันเจงปีกับพงนาเกี่ยวบันเจงปีกับพงนาเยอะเขยิมดังจุ่มรีบไอ้อ๊อจุ่มรีบไอ้อ๊อในขนมตู้ในตีกับบ่อปุ๊บไปใส่แล้วปุ๊บออกระดิจนะได้ในกรองชัดเราทำปีกบ้านเราบ่อคนใส่คิดจะแซ่ดูหิ้งบนเฮียงนั้นนั่งโดนปีสักอ่ะแล้วคุยเสร็จตอนบ่ายนะตอนกลางเช้าสร้างสักขาปกปิดอำเภอยุงขนงสำลับปาตะกอเนื้อกระบะหนอสำลับปาตะกอเนื้อเซอร์ไวเทรนเนี่ยคือชาวเทียบใครหนึ่งสำลับช
ีนสแตมบัลคือตายสักขาฉันบอกโอนเคยไงพวกได้ปกเป็นอำเภอไปไซคือเวียบางลิบบางพ่อคือคนสายบางผมไปเอาเวียยังบอกอันนั้นเวียอัดกิ๊กพอดปีสำนักชุบับคอนตราเชียบานเลยได้สำนักชุบับระบบปู่ระบบคนสายมีกิ๊กบางแต่เป็นนารถทำสิบาทตรึมตรึมมวยจากการลาเนื้อสกแม่คือปู่เสียรวยจำรอตะกุกตะเลิกเคยจำรอกุกตะมันอัดกิ๊กมาเนี่ยบุญบุตรกิ๊กบางกิ๊กเนื้อสกดูดแต่ปนังไงตรึมมวยตรึมนกนกปรีกบ่ายประเทศยูนไนต์ฉันยังเชื่อมส่งปอร์เนียหนึ่งระบายหนึ่งรีการจูนบองโอนประเทศจูนรวมชิดตับปนังไงโอวิอันเนียนเปย์ยังเชื่อมหนึ่งจูบบองโอนหนึ่งเปย์คราวจิตหนึ่งเมคราวจิตแต่ยังเชื่อมหนึ่งจูนลมอัดหนึ่งสัตว์เพียบบุกกู้ได้คนแฟนยกมาเพื่อจะจุดนัดสำนักสำนักคนหนึ่งยังเชื่อมหนึ่งนี่ยี่ปวดเนี่ยต้องอ่านเรื่องอะไรกันฉันยังเชื่อมส่งกระดุหนึ่งใส่หนอกคนต่อสารอเมริกมาดองคิดส่งออกคนต่อสภาพิบาลอเมริกฉันยึดเชื่อมส่งออยปองโอนประชิดจนเข้ามายึดเงือกโชลังเงือกโชลังนำใบปัจฉังนะเนื้ออำเภอประไซในระบบคนใส่กลมเอาเวียดโปรตีนกลมเอาเวียดเงือกโปรตีนที่เด็กแท้คือปองโอนกลมตะวันชาวกลมตะวันชาวกลมเอาอ่ำนักคนไทยนั่นไงมันเชี่ยวพวกบอดว่าเติมสำหรับยืนที่ฉันบอกโอนตังเงินบอกโอนเงินตังโดนกาปิชนำการมุ้ยเงินบอกโอนคือยังการมุ้ยไปแจรุชนไปแจกาเรียงไปโจมตีกบาลกระดองดอกบ่อไอกระดกนะอำเภอปูเบี้ยอยู่อำเภอรู้ยังอยู่คลาดปูเบี้ยมันเฮียนจมุ้ยปูรอดเลยปูรอดยังเงินโปร่งโปร่งล้างกองกำลังปราบบุตรกรมตะบมราวีอ๋อลูกนี้ที่เฮียนปนเฮียนอ๋อนึกตามมันนากองปนเราตู้จ้างประเทศกุมเติมตามระบบคนแสนได้เชื่อระบบราชการเชื่อระบบราชการนี่ยกกรุซาปะปุ่นยมกูก่อนจำยึดยมหนังมีนเป็นข้าวจุกบอมปนจมรุจิตเดียบสมอคุณสมเฉลี่ยดีฮัลโหลสังเกตเห็นท่าขนมจู่กองตบระบบนี่ยกขวางมีนแจงเนสมัตรองหนังนี่ยกขวางลุกไซก็ดูมีเนสมาตรังดังจิตลุกใส่ได้ขนมปังฮาดอสมกสมัยในกรรมเชียปัจจุบันนี้แล้วเมื่อคืนมีเนคละปรุงรสดมนอสไรตามกาบอชนาวใต้เมียนปราศจากพิษซอกรู้นิยมขวางกอดก้างสับแบบอย่างดำใบหยกชนะเนคละคำปรุงอู้ได้ปัวโปรตีฮัทเลคัยในกิจกรมเปลี่ยนปริทในที่มาไปใบตลาดมวยพรานประมุ่ยเท่าสมวยอ้อยน้อมเขี่ยเสือกิจกรมเปลี่ยนนี่หลังวิ่งโดยหลบตุ้ยวิบลในสมาคมขมายอเมริกันเจดามแต่ในโลกลีเดียบบานบังชนมาแต่ของเรื่องนี้ฮะจำนวนโดยสำคัญในที่ย่อมจับอารมณ์จึงเก็บบ่มพดคือจำนวนสมอ้อยโปรตีฮัททะเลไข่ช่วยซาเรือปินัดเมื่อลังวิ่งนักกิจปรมเพียงตีกรงปารีชนะมวยป้อนปรำบุญร้อยเก้าสิบมวยขยมโยธาลำใบทั่วยังโดยชนะตะบานเวทอลตะกิโยดังอัมพีกาบังกัดกิจปรมเพียงมวยนี้อ้อยบานจะบ้าล้อเสียมนสันสมบัญเจธาย้อนบานบรรจุหุ่นแสนเอาแต่จูบในเยี่ยขณีดำบงจีมวยสนาเสียนุเนื้อแฟร์อังตักเดนวะคือย้อนมีนมูลหัดใบยาที่มวยย้อนมันอาจมันต่ออนาณิคมในลุศรกหมายต่อตัวเทียบบานกร้อยปีย้อนบัดจุน้อยปีสหภาพโซเวียตที่ปีย้อนมันจังเอาที่เมื่อเคยถ้ายวนจีกำลังเคลื่อนเปลี่ยนกัมพูชีที่ใบยวนจังยกชัดเสียนุดอยยุลพร้อมอ้อยเสียนุหลังสอยริหลังวิ่งหายยวนก็จังอ้อยหุ่นสายนึกมันต่อกันอำนาจตะหมกเตียนขยมกึดยังได้ชนะปีปลุกขยมเมื่อคืนถ้ายวนบานรงจำดอกเปลือกไม้พลิกลวนหายยวนก็บังเกิดสันที่สัญญาบำเพ็ญบรรทามชนะปีพรพรามหลังคือดอยซากุมนัดระบบยุ่นในไอ้ให้บ้านเจตเวอร์ขยมโยธายุ่นแรซากุมนัดเวียดโยตีตึกใดขมาดอได้
ปียบำเป็นบันเทมในขนมสันติสัญญาคือเวียนเมียนในชื่อนะที่ปีแสบำเป็นบันเทมหรือสันติสัญญาขมาหยุนชนะมวยปอนปรำบนรอยปัสสปรำได้เจียสันติสัญญาปะปอลดอลปูรณพิตรใดอาเทปไตยนั่งไอจริจิขมาสันติสัญญาบำเพ็ญบรรทัยชนะปีปอนปรำบานพระดลลัตเพียบอายุนอาจรักษาสันติสัญญาขมายุนตั้งปีชนะมวยปอนปรำบนรอยจัดสับปรำบนดอลมวยปอนปรำบนรอยปัสสปรำชีพิเศษการจับดาวบอกมังกรพรมแดนซาจิตไหมได้เจียสันทิสัญญาปุกกัดตึกใดทำไมจีบเลิกกาตึกยวนตึกใดกำปุจิกร้องนึ่งกอดตรอจีอดที่หอสรับเขี้ยมโยธาดำใบอาชารือเป็นนัดมือลองเวงนึกเกิดพรมเปลี่ยนที่กรงปารีชนะมวยปอนประมวลโดยเกิดสมุยกีตรึกลูกเจ้านึกสันทิสัญญาบำเพ็ญบันทามชนะปีพรพรำจีมอนสันปีพรุ่งจีสันทิสัญญาตัวมันเอาอนุวัตเกิดพร้อมเพรียงที่กรงปารีชนะมวยพรพรำบุญโดยการสมุยปิ้งลิงบานจีพิเศษเวะพระดลลัตเพียบเอาขังขวายไอ้ลูกเจ้าสันทิสัญญาข้อฉบับขมายุนจับปีชนะมวยพรพรำบุญโดยจับสับพรำบุญดอลมวยปอนปรำบุญร้อยปัสสปรำกาจังเถื่อไอฮุนแสนยุลพร้อมตามไอโกรุปลัทธิประจิตถปไตยเนื้อสรกแม่เวทตัวตะยืนได้จัดอธิปุลยุนหมกเลิกสรกแม่ชมุนสันที่บรรต่อเลวสมดอสร้องสำเนมันปีรัวปีศาหรือกรุดเกลียดระบบโลกแสนสมบัติจำพวกกาประกาศสังเครียมหมกจูนสรับโดยต่อตือตายังจะบังอ้อยหน้าหน้าตาใบย่อยตาหนึ่งช่องทวีเกี่ยกองตัวแบบขมายกระห้องขมายยุ่นเยียกองเยี่ยมิ้งใช้ขยมบำราชจนยุ่นก็มันอีดอนาทีตสมจูนจำพวกบองปูนกองตัวกองประดับอาวุธครบประเภทในสรกกรรมปุ่มเชียเชียที่กรุบนั่งสระลังสมถิ่นชีบนั่งชีบสมลมอ่อนกายโดยกรุบดันดังสัวบองโอนใต้มวยสมนุกโดยต่อตัวนี้ตาบองโอนต่อสู่บังอ่อนหน้านั่งดำใบเอาไว้ปรุกาลปีสมัยโจลเปรมากีบองโอนมันเจือขมายสาธารณรัฐได้บานจอดประกันสลายเสียนุปีบอดก็บอดจิตลุกได้อ่อยโยนนุกที่แต่บองปูนมันชื่อหายสลายตอบต่อวิ่งถาลุกอ่อยปีกาหน้ามันได้บานเคยบำใบพลองมาดองนาพ้องหายบองปูนก็รุดจูบไรอันเตะไรมากีได้เพียสากรมนี้มีในท้าไรประชีจนระบบเหยียบมิ้งยุนคอมมานิเหยียบนามขังจึงเรียบจำตกเจียสลายตามสลายใช้อนุกบอดเจียขมายบำราจิตยุนได้เจียขมังเชียนเปลี่ยนแต่เวงอ๋อเชียงกันลักให้กำปวงจำในไอขังขมายสาธารณรัฐวิ้งเมียนบองโอนมวยจำนวนทมได้กันอาวุธประยุทธ์ใต้สมบอกครุ้นในใต้บรรยูกาปุ๊ดถ้าเติร์จบังอ้อยหนาเจ็ดในแต่โลกสารลังสไตสีหนุกบัดจิตสไตลุ่ดได้อ่อยยวนดอเดลจีบีเสะอ๋อโลกไม่ได้เห็นทมทมมีนโลกเจงสยอมบอนต้มสารวันวงสารันดีหูห่องสินอมสวุฒิกือป่ออันโซสโตไม่สิจอนอินต่ำสิสมเอียดเจดามสันเจ้านองได้หลบลุยดักกำเพลิงตุ้ยทมกรอบรมเสียวปีแคลงกรอบในก่อนตกทางเล็กจอมเจ้าในจงชนะมวยปอนประมูลโดยเจ็ดสับทีหายจับก้นสะใบขมิ้นชุบกันบุพาที่อนุรงโปรเทียนแคลงกรอบดักกุบตลากาสบ่มพรพเนกคือเป็นลูกมันเนื้อ
หายเติบแต่ตลอดมกปีบำเพ็ญกรรมศึกษาในกรุงฮันเวลรัฐอาลาบามาสหรัฐอเมริกมันต้อนบ้านปีทั้งไงพองพวกไม่บัญชีการะวุระจิจราณโชจึงมีนติตังตามบันทีประจำกาบ้านเตรเร่จิมวยขมายกระหอมลุยลวกกำพลึงกรอบรมเซลทนำสังเกิปริขาเป็ดกระนัดขมายอ้อยขมายกระหอมลุยกับเกงประแทลุยจมโนนเตเฮียนบันล้อมลุยบัญชีชมวกขมายเตเฮียนกระไรมกเตรขมายกระหอมนึ่งยวนข้างจึงปอดบันทีเวกำติดักนึ่งเทียงถนอดสลับออกงันสอลในสมัยต่อสู้จะบังเดินยวนในตามสายปรุงประตูแดนไทยยื่นประเทศคืนเวียนปุ่นพลบสมะบำราระบบสาธารณรัฐบรรรุจโจลตบำราจารณาสดักบทจิตเมียนจิกำรูโดยจิลกเทียบแบนโลกตาหมกสวาอินตำต้นใจดาวเรืองนึ่งเมียนเนจเจดังปัญจวันกระกระมวยจำนวนเทียบจังปีสรกบารังบานโจลตะพอได้ไอ้พวกสาธารณรัฐบรรรุจโจลตะกรมตาเซินซานได้จิตกายบำราดไทยรมสลายเสียนุได้ใกล้คลุนบรรลอมทาจิตกรมสาธารณรัฐนิยมกร่อยมอกขนงสมัยอุนตะลูกเซินซานนี่บานบัญชอดน้อมตะโจลสลายเสียนุหายสิฮนุน้อมตะโจลยวนดอดได้เชียดอดได้มีนโลกสะสุดสะขอนเลียนแดลปั่นไทยยังมุลีหิ่งกันทุนจะดำกระไรปีเปิลอนตะเจงเตอร์จับปีอนัตติมวยดอลตีประมวยกระไรปีจังเบาปะเจ้ากบจีดชายเจนยุนปะประชังปะสังกรเจ้าปะสีแปรบังกัดนังความโตรชีสมงัดปีกระไรขนองดอยสไตเจ้านังปะเจ้าชายกบฏจิตยมบำราจันยุนบ้านบัดบองทรพสมบัติได้ทลีสลายจมกาปริปรึกษาเกก่อสถิเสรีเพียบเจมอนุสิจิตตาบองปอนกองตัวกองประดับอาวุธหนึ่งจุนรวมจิตขมายบ้านจำในเหวี่ยคละอธิวัตอ๋อได้ภูมิสลายจมกาบ้านเกิดพอแม่นแต่จมแปะเกดอกมันรุ่ยซีมันกาเมียนเผอถนอลเมียนสเปียนเกดักแต่ชื่อเนียเกนึ่งรถกระหลานดักตบนึ่งกำเพลิงยืงได้จิตมันบานกร้อยปีเจชมเนี่ยตับปรำปีเมษาจัดสปรามเปลวียกนำเป็นบานดอยเมียนก้าความโตรกิกมนิยุนขางจึงบองปอนกองตัวประดับอาวุธขมายกระห้องขมายเวียมิงสลายเครื่องสบายกระได้กระได้ท่านับประมาณเมษากัมพูชีรมดสมรัยเจียโคก็กระกเมฆีดุมปปกมาโรลีหายหน้าปฏิวัติกัมพูชีเรียพลื้อจังใจถ้ายุติมัดสุขจัดให้ฉลองทะเลตะเวียบอนเจ้าอเมริกให้นิยมจังไรเมนรื้อไอเลยนี่พวกบอนชายจันยวนเยี่ยกงเยี่ยมิงกูนหิงรู้ในขนมบ้านอันโดงนรกชั่วหิงบนเฮียงจีขยมบำราชกายหุ่นแสนสไรจีงทางพวกบอลชกายเจนยวนมันคลายเตะสกจัดเฮลฉลองมหาสมุทรแปซิฟิกตัววีบอลจักรพรรดิอเมริกาไรปูกายบังเกาะทรัพย์สมบัติปัววีจะวายวีพร้อมแต่งกรมครัวซากรมยึดบ่วีปนแต่บองปูนขมาแต่กำปองแต่รู้นักสหรัฐอเมริกมันพยนั่งบนนั่งอำนาจรัฐอนุเพียบระบาดอากูนหิงบาดอันดงรู้ขนองบาดอันดงนรกโนเต้พวกกอดพยปลุยคลายบนอำนาจอโลกดาราเจ้าขมอดสีแปะกายอัดวัวระเสนไออัดเมียนในก้อยในกรมในกรันเนียงปิดลงสำเพิงปิงเตียงจอนจันเละอัดปิงกระดัดปิงกันเตะบันด้วยเถื่อตีบาปู่บอนกายกายไอบอนสมเพิงปิงเตียงเวียกุบกายกระเวงคอจับปงนังปมปิดเวีย
รุมโลกมหาสมุทรปาซิฟิกมกดอลอเมริกผู้กอดปุจจิสลับเขมียนซอลมาแน่ทีสมนูสวทาตาบองโปนแลนเนอร์ขนมจู่กองตอบกองประดับอาวุธกรุปประเภทกำปุ้งบำระเอาเจ้าชายจันยวนเนื้อแต่จังแฮลชลองตันเล่ชลองสมุทรปาซิฟิกตะวีอเมริกโดยอาหิงขมากำปองนึ่งอาชายกูดขวะเงียบบานอวดอ้างนึ่งจังเถื่อนุได้หรือไอตาจังอ้อยปุรดขมากระรบสาสาเพียบองอากลาหานวิระเพียบกาเลียบองระบบองปูนโดยประชีริอเมริกริออสเตรเลียอิสราเอลกรุบสาสากองตบระบบชีพเกดได้ที่หรือมวยบางปูนในจองทวีนึ่งรวนในแบบจีตบขมากระหอมขมาโยนเหยื่อกองเหยื่อมิ้งชีเรียงระหดสมมิตาชลาดสมัตรังปีขนมจัดขนมเนียมจะขมาโดยกินีบ้าสบายขนมอ่อนดงนรกกรรมสมอันเจอสบายต่อแต่เจ้าแต่เบื้องพิจารณาคือดาวเปลดาวบองโอนตรึรุลกหายมนนังสรกตรึรุลีโดยสนาดไหนบอนปู่จอกบัดจีดกำมันจีนงระยะเปลดาวนิยกวางจันรัตพอลจีเพลกาขนงกาจิตใจเล็กใดลือวิสัยนิยบายในกำมันจีหายตำรวจอสไลต์ใต้ตังจีนิยุรัฐมนตรีมนกาละปริชานุประเทศเลเลในปะสังกรูจิตสำรังสีบันบังฮับอ่อยดังถาจ้องบังคัดรัฐบิบาลกระจบับมวยดำใบประเจงยกอมนายปีบอนประดายกาหรือบอนิยกควางวิ่งแต่มันเตะนี้ก็มีนยุลพร้อมก็ดูจินะจำตัวได้แต่ดำใบยุลดังอมปีรัฐเพียบในรัฐบิบาลกระจบับนี้ลูกสันโทแดนบ้านปรับถาได้ให้ทารัฐพิบาลกระสรกคือสมก็หรือปวกเนี่ยนโยบายมือกรมได้ประกาศครูนจีรัฐพิบาลสรบฉบับวันดาอสันในประเทศนามวยมวยบกุลมาเนี่ยหรือบกุลมือกรมประกาศครูนไอ้ที่เนี่ยกันอำนาจจนขั้วในประเทศระบบครูนปีบกุลมาเนี่ยหรือบกุลมิกรมและจ้องบังการรัฐบาลกระสรกเตรอแต่บานตัวตูลการตัวตูลสกอลปีประเทศกราวหาคลุนจินเนกันดำนาจวนกพวในประเทศระบบคลุนปิดแมนใบบกุลมันเนี่ยหรือบกุลมิกรมบานนังกำปุ้งเรียบจำทวสกรรมเพียบธนาจีดขนงเนียมในประเทศระบบคลุนรัฐบาลกระสรกอาจจับดามสกรรมเพียบประจำทั้งไอ้เพียงเสียงเกี่ยวกับด้วยต่อตัวมวยกลายเกี่ยวกู้เพียกี้ขนมกัดรวมเปลี่ยนอันตรายเจ็บปีเมียนสมาสเพียบในสมาชิกรัฐบาลจุบาลัวใบเรียบจ้องกองกำลังประดับอาวุธบะเมียนบุญมังกอกาตุตุสกอลพลอยตูดในประเทศอัธปไตยนี้หรือรัฐบิบาลขนงสรกปรำจังบันสำกอลสมาชิกครวนปรำมวยอนุญาตอมยันกาบังกัดกณะปะปรำปีกายปรายสถาบันมันประจิตปไตยนี้นี้ปรำใบบักอมยันกาบัชนาวตามธรรมดารัฐบาลกลายประเทศผมอาจปราบปราอำนาจอย่าไว้มุ้ยจิพลกาและเทื่อไอรงคานดอลประเทศดักลุ้นกำพุ่งแต่โจรกก้อนบานตีอาเลวนักคืนท่าการสมัยสาธารณรัฐสนาเชียนุบานบังคับรัฐบาลกลายจะแบบมุ้ยสนาเนื้อไอโปรตีชันคอมมิวนิสต์ที่มหามิตรรบประอังแต่เปลี่ยนสถานการณ์ใบจีกระลับจะให้รู้ปุ๊กกันอำนาจปัจจุบันมันแม้นจิตชนเสรีนิยมเตะมันแม้นจีนิยมสาธารณรัฐเตะแต่จิตชนปฏิกะกุมนินิยมบัดเจ้าบังการรัฐบาลกราวจับสถานขนงโปรตีเสรีนามุ้ยต่อตัวนงรัฐบาลกุมนิขนงสรกเตร์โปรตีเสรีนุมีนจับอนุญาตอ้อยบังการบานสันแต่อาเลวโดยจีมันตอนบานดังท่าโปรตีนาคืออนุญาตเอาเงินรัฐบาลกระจบับในขนงสรกีในหลายตีแต่สัปไงเมียนประเทศไรนักละได้ตรวจตรวจสกอลปะสังกรูจิต
หรือชาลนาสังครูจิตท่าเชี่ยตำนานจวนขั้วในปรชีริกกรรมบัญชีนุตาสับไงเมียนโปรเตสไรนักละได้นั่งตัวตูสกอลรันทับิบาลคราสรบมังกาดได้กันนับปะสังครูจิตนุตัวใบเชี่ยที่มันตัวตูสกอลรัฐบาลขนงสกระบวนิยกขว้างกระดอยตาดำใบดอสไรปัญหากรรมบัญชีเกิดแต่ไปเตลืออดัมกรมประสาทจีจอนคู่หาท่า SNC โดยการองค์การสหประชาชาติจูลมอริจำบอชนาทขนงชนะมวยป้อนประมุ่ยเข้าสบายแมนรื้อตาดำนางในเพื่อกีจังบุญเมียนวัดเมียนละม่อมตะตุลบานเตะเลยนี่เพื่อกีบอนายองกีเมียนตำนางจะว่าหล่อแต่โนนาเชื่อตำนางเอาเพื่อกีสนสารนอนน่าเชื่อตำนางเอาเพื่อกีฟุ้นสินไปปิดประกาศนอนน่าเชื่อตำนางเอาเพื่อกีขมายกระห้องโดยชีจะระบกจะบอลนะเฮ้ยมนังการดำกรมประสาเชื่อจอนขบวคือเตรียมเงินกัดประชุมกัดพร้อมเตรียมปารีลังวิสันดำใบเถ้ากาอานวัดดำฉันจะระบบประชีริกกรรมมันเชียเฮ้ยเหล่านี้ฉันจะระบบประชีนุริกกรรมมันเชียคือเตรียมเตี้ยรอกก้าพลักดูระบบประชาชนอาเลวกถาบาสหกุมอันตรจิตร่วมคะแนนนังองกาสหประชาชิตพิวอาสนะกัมมันชีนึกองกาสหประชาชิตตุกมวยระยะสันเฮยช่วยชรวมเจริญประชีนุริยกัมมันชีเอาสมรจอวัยวะตามชันเตอระบบกีนุปัญหากัมมันชีหนึ่งดอสไรขนงและคณะโปรเจกต์ทับไต่บานแต่บ่าบอนอายองในยุคขวางนึกแต่เรื่องรุ่นนู้สหกุมอันตรายจีบหนึ่งเติร์ทเวอันตรายกุมตามเพลย์หังซาวิงเฮยจนในเมียนมอนัสกายจอมปวดจีบรวมแม่งแตงกัตรยาจีบท่องเที่ยงอวัยวะเตียงอ๋อสลายปุ๊บเปียบนักงานกาเปียบสมบัติวัตถุจีบท่อมจีบหนึ่งปาริธานรบจีบเกย์โปรเกย์ยองถาชีวิตมนุษย์ลูกมันอาจจะรอนในแต่ช่างจีท่อมจีบมาเลยท่อมจีบมินตักใดไรประสาลัตตาโบกีรีบุปตาได้เชื่อจมโรคดัชนกสตองในบาซาบาไซมรกีมรกีสมัดตนเลสตังบังบัวจรวดจรวดลงโอไม่ชาเจียดาวท่อมาเกียดในหายได้ปะด้อนในสักใดริกรีนั่งเพื่อเอาชีวิตโรนัยเมียนเพียบมโนรมสกเซมซามเจติบังพอดมนุษย์โลกตรายการตั้งดังใบบังเป็นสักใดสริคลิมตรายการชอลดังใบดอกดอกหอมตรายการตั้งเครียงดังใบทรูไซจมกาดังนำดังดังปันตายร้อยดำรายการอย่างนี้ตั้งปุ๊บอันเดรไทยมีละเงอวงเวจีนร่วมคณีโจสักเทียบันลองพเนกอันตรายจีนบันพเนกประเชียปรวดกบัดจีนกบัดมาเตกประเชียปรวดเอากบ้านเอายวนเกนจนชลีอย่างอามาก็รบปุ๊บอักกระติจวนบันดาวิเอาปุ๊บเจ้าเชียนเปลี่ยนตักใดสำลักบังบัดปุ๊บสาเชียดขมายกับบังพลิกบังพลายไปเฉยเฟอร์เอาครุบตีไปคลายใจเจียวีระหาวถามตามประเทศเกียรติในชีวิตกูดขมายใจอนาคตเวทนียังมาบาเยิ้งเจียขมายจำออกเหนียมันปรงงึบบักเบาประช่างจุ่มตัวตู้เตียงปิดผูกโลกเตนุหายในแต่นองเหนียได้อารมณ์จำอดสนลักษณะบันโตตามกาบอกพระรบจนกบจีดกรองกาคลิปสังกัดพิจวนรบยวนนังจันยังลิเงือบลางบอกอุ่นคลาหานปัญญาดำไปกาปีสมบัติเจียงปูจอลในปฏิวัติกาชุกสมจุมเรียบสัวบองโอนจนรวมเชียดได้สดับวัตสุปฏิวัติกาชุกแต่งขนงสรกแต่งคราวสรกที่มวยดำนั่งคราวสรกโลกกอฟิอันนั้นอัดดัดอักกะลิคาธิการในองกาสหประเจียดบานตดตัวมรณะเพียบกาปิทังไงสาวตีดับประบายใส่หาปีปอนดับประบายขนงอายุ80ชนำโลกาสในชนำมวยปอมประบอนสามสับประบายคือเชียอักกะลิคาธิการในองกาสหประเจียดตีประบายขนงปีอนัดคือ
ពីឆ្នាំ1997ដល់ឆ្នាំ2006នៅឆ្នាំ2011លោកបានទទួលពានរង្វាន់ Nobel សន្តិភាពជាមួយសកម្មភាពនៃអង្គការសហប្រជាជាតិយើងក៏សម្គាល់ក្នុងសកម្មភាពរបស់លោកក្នុងមុខតំណែងជាអគ្គលេខាធិការនៃអង្គការសហប្រជាជាតិគឺលោកប្រឆាំងការលុកលុយប្រទេសអ៊ីរ៉ាក់ក្នុងឆ្នាំ2003យើងក៏សម្គាល់ដែរថាគឺនៅក្នុងអាណត្តិរបស់លោកកូហ្វីអានាន់ដែលមានការបង្កើតជាតុលាការខ្មែរក្រហមកូនកាត់នៅប្រទេសកម្ពុជាហើយក្នុងអាណត្តិរបស់លោកក៏មានការដកអាសនៈប្រទេសកម្ពុជាពេលដែលអាខ្វាក់ហ៊ុនសែនវាធ្វើរដ្ឋប្រហារនៅឆ្នាំ1997អង្គការសហប្រជាជាតិបានព្យួរអាសនៈកម្ពុជាឆ្នាំ1997និងឆ្នាំ1998ប្រមុខរដ្ឋប្រទេសជាច្រើនបានផ្ញើសារចូលមរណទុកជូនគ្រួសារនៃលោកកូហ្វីអានាន់ប្រទេសហ្គាណាដែលជាប្រទេសកំណើតនៃលោកកូហ្វីអានាន់បានប្រកាសចូលរួមមរណទុកជាតិទាំងមូលក្នុងរយៈពេលមួយសប្តាហ៍នៅអ៊ីតាលីមានពិធីចូលរួមមរណទុកបញ្ចុះសពមនុស្សស្លាប់43នាក់ពីការបាក់ស្ពានតាមផ្លូវរថយន្តល្បឿននៅប្រទេសអ៊ីតាលីទីក្រុងហ្សែននៅឥណ្ឌូនេស៊ីការរញ្ជួយផែនដីនៅកោះលំបុកកើតមានជាលើកទី2ទៀតហើយបានធ្វើឲ្យមានជនរងគ្រោះទាំងអស់ជិត500នាក់មកហើយនៅទួគីរូបិយប័ណ្ណលីរបានបាត់តម្លៃប្រហែល 40% ក្នុងវិបត្តិថ្មីថ្មីនេះប្រទេសអេស៊ីបបានធ្វើច្បាប់មួយចុះហត្ថលេខាចូលជាធរមានដោយប្រធានាធិបតី LCC អាចបិទគេហទំព័រណាដែលរដ្ឋយល់ថាជាការបំផ្លាញសន្តិសុខជាតិនៅសប្តាហ៍នេះអ្នកកាន់សាសនាអ៊ីស្លាមបានប្រារព្ធធ្វើធម្មយាត្រាសាសនាអ៊ីស្លាមទៅទីក្រុងឡាមិចថ្ងៃដំបូងគេសង្កេតឃើញអ្នកកាន់សាសនាអ៊ីស្លាមទៅដល់ទីក្រុងឡាមិចប្រារព្ធពិធីនេះក្នុងចំនួនដ៏ធំធេងគឺជាង2លាននាក់ប្រទេសកាតាបានត្អូញត្អែថាប្រទេសអារ៉ាប៊ីសាអូឌីតបានឃាត់ប្រជាជនរបស់ខ្លួនមិនឲ្យធ្វើធម្មយាត្រាសាសនាអ៊ីស្លាមនេះទៅក្រុងឡាមិចនៅអ៊ីរ៉ាក់តុលាការកំពូលបានសម្រេចផ្ដល់សច្ចាប័នលើលទ្ធផលរបឡើងវិញក្នុងការបោះឆ្នោតកាលពីខែឧសភា2018ដែលក្នុងនោះមេសាសនាមុកតតាសាដាបានឈ្នះឆ្នោតយើងក៏សម្គាល់ដែរថាអតីតជើងឯករត់ល្បឿន100ម៉ែត្រនិង200ម៉ែត្រ Usain Bolt បានចាប់ផ្ដើមប្រកបវិជ្ជាជីវៈថ្មីក្នុងសប្តាហ៍នេះគឺទាត់បាល់អាជីពចាប់ផ្ដើមនៅប្រទេសអូស្ត្រាលីក្រុងស៊ីដនីក្នុងសង្គ្រាមរវាងប្រទេសយេម៉ែននិងអារ៉ាប៊ីសាអូឌីតរបាយការណ៍មួយរកឃើញថាសម្ព័ន្ធប្រឆាំងយេម៉ែនដឹកនាំដោយប្រទេសអារ៉ាប៊ីសាអូឌីតបានប្រើគ្រាប់បែកធ្វើនៅសហរដ្ឋអាមេរិកហើយសម្លាប់ក្មេងៗ40នាក់នៅក្នុងសប្តាហ៍កន្លងមកនេះនៅប្រទេសយេម៉ែនសហរដ្ឋអាមេរិកបានដាក់ទណ្ឌកម្មលើមេបញ្ជាការនានានៅប្រទេសភូមាដែលគេរកឃើញថាបានធ្វើការសម្លាប់ពុជសាសលើក្រុមរ៉ូហីនយ៉ានៅប្រទេសប៉ាគីស្ថានអតីតជើងឯកកីឡាជើងឯកក្នុងឆ្នាំ1992គឺលោកអ៊ីមរ៉ាន់ខាន់បានទទួលតំណែងជានាយករដ្ឋមន្ត្រីនៅប៉ាគីស្ថានហើយស្បត់ចូលតំណែងថ្មីនេះកាលពីថ្ងៃ18សីហា2018
ลูกสัญญาทานหนึ่งก็หลุมเลื่องจับจนปกระลุยออยบานในอินโดนีเซียกรุงจาการ์ตาพิธีสำปูดบาหลับใบกีฬาอัตตุลกรรมเอเชียนเกมบานเทอในขนมสัปดาห์นี้ดำใบตัวตัวอัตตปลึกเหมือนบุญปวนเนี่ยมกปีโปรเตสไซสปรัมได้เกณฑ์ดังดันดามยกเม็ดไหลต่างอ้อจำนวนบุญร้อยหกสปีในประเทศอินเดียขนมรสเกราลาตึกจำนวนมูสองบานสำหรับมนุษย์เชียงใบร้อยเนี่ยมกไฮประเทศอินเดียบานจับพัดดามบรรจุจำนวนตึกจนรองครัวให้ประเทศเนเนียคลากับบานจุยเชื่อจำนวนเราประเทศอินเดียได้โดยเชียร์ประเทศกาตาเชดามองค์การสหประชาชาติบางจมรุ่นอ่อยเมียนกาจอจาโรเวียงรัฐบาลเยเมนดังกระมบักเบาฮุตีนำใบบรรชบสังเครียมในเยเมนในจุมวันประเทศเวเนซุเอลาโลเชประเทศเอกวาเตอร์กับปงรัฐบันตังมันเอาจนจิตเวเนซุเอลาโจลดังน้องประเทศเกเตประเทศบราซิลบรรจุกองทัพนำใบตบสกัดในตามพรมแดนบราซิลหนึ่งเวเนซุเอลามันเอาจนเพียกล้วนโจลประเทศบราซิลนี่ฮาเกียพอลวิบะในนโยบายโลกมัดดิโรได้ปมกรุบลัทธิประเจตปไตยขนมกาบอชนาวนวมเอารูปพยาบาลในประเทศนี้ชอลำไลเชียงมวยเลียนดองในอังกฤษพอลวิบะบริซิตคือกาจะเชงปีเอรบเพื่อเอาเมียนปัญหาจำรงจำราเจริญเมื่อสหเกรียมวยในอังกฤษบานดอลลุยมวยเลียนลีสแตกลิงดำใบเอาจนเจ็ดอังกฤษสำหรับเพื่อปล่อยเพียมัตเตปีบริซิตนี่จะเลิกตีปีลางเวงดำใบบันชบปัญหาเราจำรงจำราเนียนีโลกไมค์ปอมเปโอบันทลายท้าสหอารัฐอเมริกปรองเปรียบรวยหายทานหนึ่งช่วยอ่อยเมียนกาจอจากเนี่ยระเวียงรัฐทัพบาลอัฟกานิสถานหนึ่งกรมตาลิบันในเอารบคราวปีเมียนกาเทเนียสลาวสลองบอมนอลขนองดำบอนโปรตีปลาเอโรโซนบันช่วยโปรตีกรีซเอาเจงปีมหาพยันตรายเฮรันวัตโธบานเมาក្រុមប្រទេសអឺរ៉ូបានប្រកាសថាកលយុគហេរញ្ញវត្ថុនៅប្រទេសក្រេសនេះបានចប់សពគ្រប់ហើយដូច្នេះប្រទេសក្រេសនឹងមានសេរីភាពអាចធ្វើការសុំខ្ចីលុយដោយសេរីពីផ្សារហេរញ្ញវត្ថុនេះគឺជាសាមគ្គីភាពរវាងប្រទេសនានានៅក្នុងហ្សូនអឺរ៉ូគឺតំបន់ដែលប្រើរូបិយវត្ថុអឺរ៉ូดำนังขนมสลบกาปีไงจานตีมาไพใส่หาปีปอนดับลงไปสไลใส่หามันนี้ประกาศเลือกตัวเทปวันนี้อายุ38ชั้นนึงสกรรมมาจนได้ทะเลใบเนี่ยเตี้ยปนมาทั้งไงมันนี้ตัวลากาบานดอกแรงลูกกำศกละนี่คือจิลบัญอาคว้าได้ปลาดำบองดังการรดำใบยกชนะหรือประชีจิตขมายนั่งหรืออันตรายจิตบาประชีจิตขมายนั่งอันตรายจิตมันปราวิทยานการขดายคลังคลาเตะนุอาควะจนพลัดกาโยนหันน้อยจนไปกังนั่งบันโตเถื่อเปลียงเถื่อเก่าเถื่ออ่อยขมายต่อตัวนักจุ่มน้นลิกแต่สำใบเวตเนียคอยขาดตรอบสมบัติเจริญระหดโดยจนเจ็ดอันเดียนในรัฐเกราลาร้องครัวโดยเพลียงพยุมูสงโดยชนาวได้ละมอมดอลเปลอันตรายเจ็ดปลาธนำครั้งคือดัตตนกรรมพันดาเลยตมในนอมปีปฏิกรรมปัจเจียโจลขนงปฏิเกเพลียมเพลียมหายองกาสหประชาชาติเตรียมแต่สมรักจูอาสนะกัมพูชีมวยระยะสั้นดามใบยกเป็นดอสไลป
ปัญหาขมายออกบานชิดสรรละเชื่อสถาปน์เชื่อวิจิมินคือไอกริกรรมปเชียปรณะเพียบตัดไหนสติสลายเพียบลัทธิประเชียตปไตในประเชียเจ็ดขมายเติบองกาสหประเชียเจ็ดนังประกลอาสนะกัมปเชียมอกอ้อยรัฐาปิบาทำไมในกัมปเชียลางวิ่งองกาอันตรเจ็ดมวยชั่วฟรอนไลน์ดีเฟนเดอร์บานทลายกาปีทั้งไงดับรำเปิลใส่หาสมอยตุลากาฮุนแสนตุ่มเละเจ้ากาจอดประกันเลือบนไตรสถิมนุบนเนะในองกาอัดฮอกนั่งบนไตรโกโจบอมันเนะคือลูกนิจาริยาดอยอัดและคันกาปีทั้งไงดับปีใส่หาตุลากาพนุปิ้งบานก็หาลูกในหว่องดาเอาโจลอังประชุมจุมนมจุมเรียทั้งไงมาภัยปรำเปิลใส่หาลูกนิจารยาก็บานตดตัวสมบทดาสมจจะทันลูกนิจารยาจีอาดลัดอากะลิคาติการองในโกโจบอลูกนิสุขายีสุขสานลึมมนีในวังดานิจารยาบานจวบปนตะเนียเกียจับปีชนามปีปอนดับประมวยเมื่อปีบอดสกปันสะใสจุมเวงเรืองแกมสักหาหนังสไรมมองกาฟรอนไลน์ดิฟเฟนเดอร์ทุ่งสำนมเปล่าท้าบ่อเมียงกากัดตัวตรมตรึงแต่ตามสตองดาอันตรจิตให้ไตรแต่เอาอิมนุจบเจ้าแต่งปรามนั้นนี่อาจเถื่อกาประกอบอาชีพระบอกล้วนบานหลังเวงขนองเสรีเพียบบาสันเจียเมียนตัวเนตังพรำดังไตรจวบกุกปีพรำแต่ดับฉน้ำเนตังพรำบานจวบปนตะเนกี้อ้อดับบนคายหมกหายหายไตรบานตุลากาดอนเลยอันเลิกกล่าวคมทำไมนี่โยธันอัดกายบุญเจเมอองกระยะคนแสนชโมหิงบนเฮียงบานประกาศทานดังเตรียมครูนวีสหรัฐอเมริกทเวอสังคมเฟซบุ๊กยูทูบจำอ้อปีครบตีตีมันได้ก็โยทันอักภกายบวนนี่มันแต่บำเป็นการในยกษ์กาเปียตึกใดขมายวียกกอตรอขมายมองเอากรรมปเจวิ่งบายเจียปรกกะละเงือเปลกงะสำลดสหรัฐอเมริกตะวิ่งพรัวตายสหรัฐอเมริกบานดักตอนกรรมหรือหิ้งบันเฮียงได้เชียนเนี่ยรวมกลุ่มนัดเจมวยอาขวะฮอนแสนกับไปเชื้อบำพลายร้ายประพฤติอำเภอตุจริตเจียปิเซสำหรับหลักที่ประเจียตปฏิในกัมพูชีอาควาฮอนแสนบานสนาอัดติงมงไซฮามันนี้ปุ่นเลื่อนการปาริชัดแต่งตังสเพียทำไมแต่งตังรับทับปิบาลทำไมดำใบเอาปั้วอันเดรไทยแต่งนี้บานดมนายอาจจะบำเพ็ญไปสกกรรมในอันตรายชิดโดยเฉพาะในองค์การสหประชาชาติในยุโรปในอาเซียนละปฏิบัติการชุกมันยลตอลแต่ซอทำมาในบานเจ็บปวดอาจได้รับชันมกสกายแต่งนี้เวียนมันโครบชันแต่ประชาชาติทำไมในอันตรายชิดกลายเป็นเวียนบานเรียบจำกาบอชนาวคลายคลายใบล็อกใบล้อยกอาสนะสะเพียรมาเลยมาภัยพรำแต่งอ้อเธอเจ้าอาสนะรบเวียในประเทศกัมพูชีนังเมียนกาประตูพนมเพลิงนังประตูมาฮาสุนามิเจียดไรคาดได้นังบังกอเจียมาฮาพยนตรายมวยติดมนนังประเทศนี้แต่ตัวบานสกสันแต่เพียบลัทธิประเจตปฏายสกดมรมณีรัวบานในขนงสะเพียบสงบสงัดทั้งไงมาภัยนังมาภัยมวยไซฮานิตไปกระจุนเจ็ดดับปีเมินเนี่ยบานปลอดล้องยกบัตรดบรีสัญญาบัตรมัดชุมมาศึกษาตุติยภูมิแต่งมุกวิเชียวิเชียสะแต่งมุกวิเชียวิเชียสะสังคมกัวสกอตสังกัลธาคือเจชนำตีปรามหายได้กระทรวงอบรมจิตเมียนการรัฐบันตังหรือกาปลอดล้องนี่ดำใบอัตตัวบานในกรมรัฐปัวในแคทรัตนกิริ
គេសង្កេតឃើញថាមានកម្មកោបរបស់តង់នៅក្នុងដែនជំរំសត្វព្រៃលំផាត់ដែលជាជំរំមានទំហំជាង 4,000 ហិកតាហើយគេកាប់ឈើធ្វើអាជីវកម្មខុសច្បាប់ជារុករៀនទន្ទ្រានដីធ្វើជាសម្បត្តិទ្រព្យរបស់គេដែលអាជ្ញាធរមូលដ្ឋាននិងមេសហគមន៍សុំក្រឡុំគ្នាអ្នកភូមិនៅទីនោះមានការភ័យព្រួយខ្លាំងព្រោះកាលពីពេលបោះឆ្នោតគេឃើញមានការរឹតបន្តឹងប៉ុន្តែក្រោយពីពេលបោះឆ្នោតការកាប់បំផ្លាញព្រៃឈើរាប់ពាន់ដើមនេះបន្តយ៉ាងកក្រឹកកក្រែងដោយម៉ាស៊ីនស្វ័យប្រវត្តិទៀតផងដូច្នេះភ្នំភ្លើងនៃសង្គមខ្មែរកំពុងបង្ហាញសញ្ញាបញ្ជាក់ថានឹងផ្ទុះយ៉ាងខ្លាំងក្លាក្នុងពេលខាងមុខហើយនឹងមានស៊ូណាមីទៀតផងមានន័យថាអាខ្វាក់ហ៊ុនសែនជន់ផ្លាច់ការនិងរបបវាត្រូវតែរលាយជាដាច់ខាតព្រោះបបោលោហធាតុក្តៅនៃសង្គមកម្ពុជាបច្ចុប្បន្នកំពុងហៀចេញពីមាត់ភ្នំភ្លើងហើយហូរធ្លាក់ពីមាត់ភ្នំតាមជំរាលភ្នំបំផ្លាញអ្វីៗដែលនៅពីមុខបបោលោហធាតុនេះភ្នំភ្លើងសង្គមខ្មែរបានព្រោះភ្លើងជាបបោលោហធាតុទៅក្នុងអាកាសធ្វើឲ្យអន្តរជាតិមើលឃើញពីចម្ងាយភ័យខ្លាចគ្រប់គ្នាគ្រោះថ្នាក់នឹងកើតមានចំពោះអ្នកស្រុកដែលរស់នៅជុំវិញនឹងក្បែរភ្នំភ្លើងព្រោះមហាស៊ូណាមីនឹងភ្នំភ្លើងនឹងជះកម្ដៅជាបបោលោហធាតុបណ្ដាលឲ្យមានមហាភយន្តរាយនៅជុំវិញបរិវេណភ្នំភ្លើងអ្នករស់នៅតំបន់ជុំវិញភ្នំភ្លើងកំពុងភ្ញាក់ផ្អើលហើយប្រុងប្រៀបទប់ទល់គឺមានប្រទេសជិតខាងដូចជាវៀតណាមសហគមន៍អាស៊ាននិងលោកសេរីនៅពីចម្ងាយដូចសហរដ្ឋអាមេរិកអឺរ៉ុបអូស្ត្រាលីឬប្រទេសកុម្មុយនីសដូចចិនរុស្ស៊ីឡាតើប្រជាជាតិខ្មែរនឹងមិនដល់ខ្លួនឲ្យស្លាប់ក្រោមបបោលោហធាតុក្តៅនៃសង្គមរបស់ខ្លួននេះឬយ៉ាងណាឬក៏គេត្រូវងើបជាមួយអន្តរជាតិចាត់វិធានការដើម្បីគ្រប់គ្រងគ្រោះមហន្តរាយនេះឲ្យរួចពីមហាគ្រោះថ្នាក់ពោលគឺដើម្បីការពារប្រជាជាតិខ្មែរនិងប្រទេសកម្ពុជាមុននឹងឆ្លើយនៅសំណួរនេះបដិវត្តកាឈប់សុំឲ្យប្រជាជាតិខ្មែរពិនិត្យមើលសារធាតុនៃភ្នំភ្លើងនិងមហាស៊ូណាមីនេះសិនដើម្បីរិះរោចមតិបាយទប់ទល់សារធាតុនៃភ្នំភ្លើងក្នុងសង្គមខ្មែរភ្នំភ្លើងនេះកំពុងឡើងកម្ដៅខ្លាំងពីក្នុងដីហើយកំពុងស្ទះដោយគម្របមាត់ច្រកភ្នំភ្លើងដែលនឹងផ្ទុះចេញមកក្រៅក្នុងពេលមួយដែលមិនអាចស្មានបានព្រោះហ៊ុនសែនវាបានគប់ភ្នំភ្លើងសង្គមនេះតាមអំណាចផ្ដាច់ការដោយប្រើអាវុធដោយប្រើច្បាប់ប្រិយផ្សាយរបស់វារបបហ៊ុនសែនវាអាចធ្វើឲ្យគម្របនេះមិនរបើកផ្ទុះបានមួយរយៈតែរបបអាខ្វាក់គ្មានលទ្ធភាពគប់គម្របនេះបានយូរទេព្រោះភ្នំភ្លើងគឺជាបបោលោហធាតុក្តៅនៃសង្គមអាចនឹងរំលាយគម្របផ្ដាច់ការនៃអាខ្វាក់ហ៊ុនសែនបានគឺបបោភ្នំភ្លើងសង្គមនេះហើយដែលមានសារធាតុជាសង្គមអយុត្តិធម៌សង្គមប្រិយផ្សាយប្រើកំភ្លើងប្រើច្បាប់របស់ក្រមវាដើម្បីចាប់ប្រជាជាតិខ្មែរដាក់គុកជាសង្គមខ្វះសេរីភាពព្រោះអាខ្វាក់ហ៊ុនសែនគប់ការបះបោរនៃប្រជាជាតិតាមការបង្ក្រាបកុំឲ្យមានការប្រឆាំងនៅក្នុងរបបវាគឺប្រឆាំងអាណានិគមយួននឹងចិនមិនឲ្យហ៊ានទាមទារសិទ្ធិសេរីភាពជាប្រជាពលរដ្ឋដូចជនជាតិដទៃរស់នៅក្នុងប្រទេសសេរីគឺកង្វះសិទ្ធិសេរីភាពកង្វះលទ្ធិប្រជាធិបតេយ្យកង្វះទំនាក់ទំនងល្អជាមួយអន្តរជាតិ
ยังเคยอุติฮอร์อักระในประเทศเวเนซุเอลาได้กลมปงจุบมาห้าพยนตรายเศรษฐกิจนั่งมาห้าพยนตรายสังคมนอมอ่อยโปรตเวเนซุเอลารถจ้าวประเทศเต่าครบตีตีเต่าบราซิลเต่าเอกวาเตอร์เต่าโคลอมบีและปลวกขวาเสบียงขวาซันเตซอกระหดประเทศบราซิลวิ่งประหาจนเจ็ดเวเนซุเอลาที่จนเพียกล้วนมันเอาโจลประเทศเกตเตพองเอาไว้เจียสารทิศในเบาบอโลหะทิศในสังคมกรรมปัจเจได้กำปองแช่ขดาปีกลองพลุงเพลิงนี่คืออำเภอประกากรมนี่อำเภอปกระลุยกาชบามยกไดตลีวัดตะเมียนสังคมเจ้าฮาร้อยสังคมในตอนดับเพียบกาบังกราบดอยกำเพลิงเนี่ยเมียนอำนาจเมียนลุยเมียนจำนวนติดเนี่ยกรอเนี่ยต้นซอยเมียนจำนวนจราอันได้เทือเอาเมียนกลุ่มเลียดชีวเพียบสังคมกันแต่คลังลางคลังลางตาบอกบอโลหะทิศสังคมนี่เมียนกำลังนังอัฐิปลทมเทงปนากำลังในบอกบอโลหะทิศคือเจวิบัตในสังคมพลัดก้าและกำปงปุ๊บให้นังปุ๊บตุ๊บเจงหมกไกรตามหมดพนมเพลิงสำหรับประเจี๊ยดเจี๊ยดสำหรับสัตว์ปีหานะแช่บำพลานไปเกหะทานตีหลุมในบำพลานเพลย์สเปียนและปลัวคือบอกบอลโลหะเทียดนี่โฮสำหรับเนปภูมิสรกดำน้ำแช่แต่สำบายหายบำพลานทอมจิตในจุมวิญพนมยูริชับสูนามีหนึ่งพนมเพลิงนี่อาจเราเลี้ยสงบสงัดแต่วิ่งกระไรปีเวียบานบ่มพลานเอาไว้ไว้ได้ไปฉลองกัดเอาไว้เจียสารทิศปัดในสังคมขมายปัจจบันได้กำปงบังกอบังกาเจียมหาสุนามีหนึ่งพรมเพลิงสังคมนี่คือเจียสังคมมาฟยากรซาฮอนซานโยเทียอัดกายในยมสมกระลมเจียมวยครมอกญาติเมสหเกลียตุจรัตรวมเจมวยมนตรีอัดมวยดมคือเจกรมเนี่ยเมียนเจ้าฮารอยมาฟยาเจียสถาบันชิดอาณาธปไตยครุกรองโดยกรมอาลีเฮอร์อาตรอปงเจียรวมคือเจียสังคมอนิเตรอดปมอาจดอลซอนแต่ศกซอนแต่เพียบเอาไอ้ประจิจิตขมายแต่งมูลบานเต้เพราะเนี่ยเมียนอำนาจเป็นลุยรัวขนองในตอนดับเพียบกรมมาฟยาจะถนัดดักน้อมเวียประมูลตรอบทนบานโฮเฮียรวดเวียบรรจุนเตอร์บอร์เต้เตอร์โรคซีทเวเจสหะเกลียรอนแนงไซน์ใต้อันตรจิตเสรีทมทมเกิดดังลือเราเคยอาหายสหรัฐอเมริกนังเอรอบนังออสเตรเลียละเกย์นังจัดวิทยานากากำรัฐตถากาหรือบกกลอกครัดังนี้ห้ามมันเอาโรคซีเจมวยจนเจ็ดเก๋หายบังเกาะตรอบสมบัติละในกัมพูชาบาเมียนนิเตรอดกล่าวปีปะในวัดกาชุกชนะลูกรอดอำนาจขมายอาจหนึ่งรับโอยกตรอบสมบัติดังนู้หมกเวงบานปลัวอันตรจิตเก็บบานดังลือรวยออกมาหายวัดเมียนอาจดัดขมายกระห้องโดยฮอนไซน์ดังกลมเวียได้เจอมีโรคบังการเจ็บบอกบอลลูหัดเห็ดขนาดบ่มตุกกำหังในประเจี๊ยเจ็บขมายเพราะปวกเวียรู้ในขนมนิตอนดับเพียบให้ปวกเวียรู้เจ็บมวยจนรองครัวรอบเลียนแน่ยังก่อเคลื่อนเมืองเงยจนรองครัวเจ็บขมายให้ขมายกระห้องแตงนุบันโตต่อตัวกัตติยัวครบกรองขมายเจ็ดชนรองครัวบันต่อติดจำนายตุลากาขมายกระห้องจมนมจมเรียแต่ลืมมีขมายกระห้องบนปรามเนี่ยแต่ปนนอโดยเช่นขมิ้นกาปัดคือขมิ้นกาสับสาเจ็ดบานเต้บอกบอโลหะเท็ดกระไดนั้นแต่มิ้นดอดได้ทั้งไงนามวยพนมเพลิงนิ่งดังตู้ดอดได้พรุ่งตุลากาขมายกระห้องโกนกัดกัดตู้แต่ขมายกระห้องบนปรามเนี่ยให้เจ็ดขมายกระห้องมีนมนุกรมวิเชีย
ประชังยวนเรียกขมายกระหอมรับเมินแซนแนติดเกรัวก็เคลื่อนประเฮิร์นนิตอนดับเพียบประโมลตรอบสำบัดหายปวกเวกปุ่มบำหางกาปดปรับอ้อยประจิตจิตขมายดังลือเต้โดยชนะบากเป็นกาอัดเอาเจ็ดสไลน์ปลัวประจิตจิตขมายปุ่มตัดตัวบางกาปดกาปตุสพลุ่มเพลิงสังกุมขมายหนึ่งการเมียนล้างในอนาคตคือจะกำหังจองเปียกดาวกระหายเงือบบักเบาคือจะกำสูลพนมเพลิงบำตุสังเครียมจะกาสองสักมานองติดแต่เลือกกรมขมายกระหอมอะยุดแต่ทอปกระลุยเมแต่เฮียนปลิหนกบาลปัจจบันได้จะกรมนิยมอัดกายอัดประยาวตุจริตบังกราบประจิตจิตขมายมันอ้อยเมียนสถิสไรเพียบพนมเพลิงหนึ่งประตูปลัวเมียนบวชเมียนในอาณาในกรมยวนปัจจุบันในกัมพูชาปลัวตัวเจียเมียนไก่ปลอมเปลี่ยนปารีมาไปใบตุลาไม่ปลอมประบุรายกายสมบุกก็ยวนอาณาในกรมบัญชีปีกัมพูชาได้ในชนะไม่ปลอมประบุรายปาร์ตประบุนคือเจชาละเขาเทวเจดอตอบบัญชาอันตรจิตโดยชนะบ่บ่โลหะเทิดกระดาหนึ่งประตูเจดายคาดาวิสาวัตเมียนอาณาในกรมยวนหนึ่งเมียนกากับสำหรับคณิตเตอร์อนาคตฮุนซานหนึ่งยวนเหมือนบานลุกเจ้าสันติสัญญาเหมยปลอมประมบุรจัดสับประมบุญเหมยปลอมประมบุรแปดสับปีเหมยปลอมประมบุรแปดสับใบเหมยปลอมประมบุรแปดสับปรามเต้ได้เมียนใจในขนมกัดปลอมเปลี่ยงปารีมาไปใบตุลาเหมยปลอมประมบุรกายสับมุ้ยได้เอาการปัจเจียนลุกสันติสัญญาเนียนเนี้ยอายุติท่อแต่อาควาฮอนซานบาเจบังคอมสลัดไซฮามันนี้เอาเจ้าฮัททะลิคาลือสันติสัญญาบำเพ็ญบรรทายปีปอนพรำเธอเอายวนอากัดกอดตรอลนึงก็เนียนเจสมบัติระบายยวนบ้านให้บอมังโกลพรมแดนโจดใดขมายยกตึกใดบรรทายปีกัมปเจพระอนานิกมยวนคือการบอกปีระบอกไมกระหอมปอลปอดนิยมฉันนิยมยวนนี่ไอ้คือเป็นอาควาฮอนซานอายองยวนเวชนาเลปอลปอดทั้งไอ้ปรำเปิลแมกรามไปปลอมปรำบุญเราจัดสรรปนบุญเติบยวนฮานอยเวเฮียนกัดในพรมประตูแต่เอาอีประเทศเวียดนามตามบริยาอาควาฮอนซานปล่อยช้างชันแต่สนาจิตในประเทศเจ็ดขมายมหาสุนามีหนึ่งพนมเพลิงหนึ่งกาดหลังปีอายุติโทปีสัมปิษสัตกะฉันในกัมพูชารูปประเมินจะสัตกะดำใบดอกสลายปัญหาไกลกรอนในประจิตจิตขมายเต้คือเชียนโยบายเพื่อเอาเมียนกลมเลียดชีวเพศในกัมพูชาการแต่ชัยไต่ชัยไต่เราเวียงแนวเมียนเชียบอร์เต้เชียธนัดดักน้อมนั่งแนวกรอเชียจนจิตขมายเชียกรรมกรเชียกสิกรดัดบันบัดในทะเลหายจมเปะบังนอลทะเนกี้นอมคเนรถตึทเวการในบอร์ตีโดยจันในประเทศไทยมาเลเซียกอริคันตบงจากปนละตุ้มในเนียนเนียโจปีสรกยวนปีสรกจันเปียเป็นกัมพูชีกิจการบำพลานทนเทียนกัมพูชีภายในกสิกรรมหล่อทมเทงโปลกิจเศรษฐกิจมาเฟียบำราจนประกาบำรากรมปะปัวอาควะฮอนแซนสมกระลมเฉียมวยบอเตจุจรัตในกัมพูชาสมกระลมเฉียมวยธนัดนวมกัญเชบอเตจิจวนประเจจิตขมายดูชนะชนพนักกาฮอนแซนนังระบบพนักกาเรียกเจนยมติปีคราวอมนายอาควะคือเชียบอบอโลหะเทศกันได้บำตุพนมเพลิงในขนมสังกุมขมายปัวฮอนแซนเวียปมบังกรุบสมารในรัฐธรรมนูญกัมพูชาพ้องเวียปุ่งเรื่องอำนาจในการระบอบเวียกลายเป็นเมียนกัจพรมเปลียงปารีกันลองมองนี่อาควาออนซานเวียบานเฟื่องบับเนียนจุ่มนวกกำเพลิงจับขมายดักกบหายเวียอาอังทางคือเจ็บปลอดเตะกรุบนิเตรับโดยเจียเวียเฟื่องบับทำไมเจียบับคณะรัฐมนตรีฉบับตุลาการฉบับกรมรัฐสถิตไรเพียบ
สารปอดเมียนฉบับบังกราบสหชีพฉบับปรมาตอนดำใบจับคมแข็งสักกรรมจนประชังฉบับกณะปะดำใบบำพัดบำภัยสักกรรมเพียบนโยบายฉบับนโยบายเจรวมฮอนแซนบานบังกราบจะฉบับไรไซจมนัวกำเพลิงได้นขนงมโนกรมประเจกรมนี้คืออำนาจบานมกปิจงกำเพลิงแต่สมัยอาคราออนแซนอำนาจบานมกปิกากรบฉบับระบบเวียดูเช่นในการประเจปัจจบันอำนาจกงวงระบบอาคราออนแซนคือตามกาอนวัตฉบับไรคราวปีเวียบานตะตัวอำนาจตามกำเพลิงในทั้งไงปรมเปิลแมกราหมดปอมปรมบริจัตประปรมบุญกลายปีรัฐประหารชนะไม่ปลอมประมวลรายการอุตสาหกรรมเปิลให้กลายปีการบอชนอตบันล้อมชนะไม่ปลอมประมวลรายการอุตสาหกรรมใบปีปอนใบปีปอนประมใบปีปอนดับใบหนึ่งปีปอนดับประมใบนี่แล้วชนะบบโลหะเทียบกระดาษคือการมอกปีสังคมอายุแต่ทอปกระลวยไพรใสในระบบอาควาปัจจุบันนี้เองได้กล่อมปองแต่ตู้บังการอ่อนเมียนกล่อมหังปีครุกตี้ตี้ปีจนรองกลัวปีสำนักประเจี๊ยจนไกรกลัวปีกะสิโกได้ขมิ้นตีพซาจมเปะบำนอลธเนียเกียปีกรรมกอได้ขมิ้นสถิตเตียมเตี้ยดำใบจีบเพียบรงเรื่องดำใบเกียร์รัวบานเฉมวยกลัวซาปีอาจีบก็ปลัวเมียนการเรียบบานปีสำนิงบอร์เตนกรรมปะเจี๊ยปีสกรรมจนสังคมซีวิลและเขมรสัตธิสไรเพียบปีปะนโยบายได้อาควาฮอนซานเวียบานตกบัดหมดมันเอาเกปราสัตธิสไรเพียบตัวปีอนุสัญญาสัตธิปรอดนั่งสัตธินโยบายในองค์การสหประชาชาติคือระบบอาควาได้ลดกล่อมได้คลังลายคลังลายบ่มพ่อบ่บโลหะเทศนี้เอาได้ในกัมพูชาสับทั้งไงให้บอกบอลูหัดเท็ดนี่รงจำแต่เปิดตู้ทั่วอเมียนมาห้าพยันตรายในกรรมประจิตตาประจิตจิตขมาดังอ่อนตราจิตอาจตบสกัดบานหรือเต้เพียบอัดประยาวในระบอบประเจนในยมตีปีสีแปรปัจจบันพระประเจนในยมตีปีออกดำไลขมิ้นสลัดทัวให้ประจิตจิตขมาแรงกรุบสลัดพระเจระบอบประเจนในยมอุปกรณ์ในอำนาจราชการระบบอาควาฮอนแซนดอราบนาระบบในมันกรบบุปสัตระบบครุ่นคือบุปสัตสลายโดยชนะระบบประเจนในยมตีปีคือเจอระบบประยาวประเจจมากเมียกระไดสังคมเลยระบบประเจนในยมตีปีลิเต้ปะในโยบายปมเมียนสังคมเลยสลายติงมงประเจจขมาจิตจุนรองครัวขมิ้นกระไดสังคมเลือสักกรรมเพียบวิจมิ้นระบอสลัดมาไล่อุติห่อปะได้เจนในยมรันนรสแต่บานพนังรมเลี้ยปะสังครัวเจ้าจะมวยปะยุบจนกรรมปัจเจียปัจสรกระโปรงเฉลี่ยบรรโตสีแปรเฉลี่ยเทินโยบายยกจำนังปีระบอบรายการในอาควาคอนแซนโปลคือครัวซาได้จะวงสลัดเพื่อนโยบายเบาประประเจียดขมายดำใบอายรู้จึงจำชีวิตนักน้องส่งกลมดอมหาแสนปกระลุยจึงจุดเชียมประเจียดขมายเชื่อรู้มาไว้เชื่อสารทิศในระบบอาคาฮอนแซนคือเชื่อระบบรายกากรัวซาปะปัวมาฟยานยมได้ยกประเจียดขมายเพื่อเชื่อสัตว์ตกเกจสัตว์เดริชานยกอันตรายเจือเจสัตรูยกลูกสไรเจสัตรูประชังองกาสารปอดเมียนเจียดหนึ่งอันตรายเจียดประชังองกากาเปียสถิมนุเจียดหนึ่งอันตรายเจียดมันอันยัดเอาเมียนลัทธิประเจตปไตในกรรมประเจตดำใบบำราประเจตคลายเตคือเจรบบปุกรลวยไพรไซกดับกดับสถาบันรัฐต่างอ้อดำใบดับกลับอำนาจบานอยู่จึงเกณฑ์ในครองปีพบโลกให้ดำใบบำราญนโนปนิกรรมหรืออนานิกุมยวนมาเลกัมปเชียนั่งบำรานโยบายเศรษฐกิจจะกระปดจันในครองระบบไอ้ครองเชียงนี้ประเจี๊ยจะขมายปมมินสถิตสไรเพียบไอ้รูบานเจ็บปลอดโดยครองระบบเสรีไอ้กระเรียนเนียนในครองโลกเตะอาควาคอนซันกล่อมปงกำไลประเทศกัมพูชาเอา
ดเจปรตเตโกเรคังเจิงปลัวเวปันดะโกนเวียหนมันนัดออยเทเชียเมกองตัวกองกำลังในเนกัมปเชียให้ตรอโกเวียตรวตราประช่างชันแตะประเชียเจ็ดขมายโบคืออันตรเจียปมยลพร้อมปีตรงเวอร์ในอาควาฮอนแซนได้จวนชลีสมาร์ได้เกิดพร้อมเพียงปารีมาภายใบตัวลามอีกปอนปรำบนโดยกายวิสัพมุ้ยได้บานบังการปงเรื่องยุนนบปนิยกรรมในกัมปเชียมาดาวสับไงชมในวัตเมียนโยเทียแปะอัดกายไพรใสคือดำใบกาเปียอาควาฮอนแซนดังระบอบเวียเวยยกทนเทียนรับทักกาเชียบำรากรมครัวซาเวียปะปวกเวียสถาบันอาณาธปไตยบำราปะประเชียจนยุนบำราอำนาจรายกาอาควาฮอนแซนพวกกองตัวตรุตราโดยโกนอาควาหิ้งบนเฮียงแปะอัดกายบุญเฮียนประกาโดยกายจำพระเปรูประช่างนังสหรัฐอเมริกประเมียนถัดเฟื่องสังเกตเจมมวยเกกระซ่วงเซิบอังเกตทัดนักน้องกันดับได้โกนอาควาฮอนแซนคือคนมันนัดปนลิการขดับดอยขมวยประซาฮอนแซนเนตสะเวือนนังโกนประซาฮอนแซนดีวิเชียจะโกนหกลองดีรีไอโยเทียเปะอัดกายโดยหิงบนเฮียงคือเมียนเพียระกัดแรมแต่กาเปียอาควาฮอนแซนผมบันกาเปียเชียเต้อาควาเวียประกาศให้ประกาศเทียธาเวียเชียนเนะบัญชีกองกำลังในเนตังอ้อในกัมพูชีเวียทรวบบัญชีเอากองตัวฮะอดทอมเพกจะกลุ่มเรียมปีเลอติชนากากณปะสังกรเจ้าเวียบังควบเอาอบบางกลุ่มเรียมในตนเลมีกองมกติชนากาปะสังกรเจ้าเปิลได้ประกาศรัฐพาลดาวเนวิสกีกาปิชนำปีปอนดับใบอาควะเว็บบัญชีรถกระโจพนมปิงเปิลได้เมียนแนความตรอลูกกันเลยกรอยปีเมียนกาสำลับบำบัดตังอาควะเวียดละระแต่ต้องในพนมปิงได้โดยฉะนั้นอาควะเวียปลากำลังเจียระแต่ต้องเจียกองตัวบำราวีฉันจำดอยปวกอกญาอกญัดเมสหเกรียนกรรมปเจียให้หนึ่งเนี่ยปลาฉบับนำไปจับจองเนี่ยประชังจับดักกุกสั่นแต่กบ้าจัดเวียอุตีหอเวบานฉบามเยาเกไอปะประชังนกนงสเพียหาสปรัมตึกใจเอาปะรันรัตตกเกไอคลาสำหรับโคลนเวียหายดอกเยาการไอกรมปรึกษาคมสังกัดอดิธนิละปรำปอนปรำเปิลอาสนะดำใบเชียกับไอระบอบเวียปลาขนมกาบอชนาวเรือปลายสะเพียลุกในมหาพยนตราเจียพลุ่มเลื้งพรัวเมียนกองกำลังอายุติทอในปวกแปะอัดกายมหาเจ้าแตงนี้กำปงบัญชัยรถกำลังบอบโลหะเทศสังกรมขมาเอาคลายหลังเตี้ยพรุ่งปวีปลาอ่อมนาชบามยกได้ทลีกับไปเชื่อบำพลายรายกับสำหรับจุนรงครัวได้ประชังต่อตัวปวีให้คือปวีได้กาเปียจนตุจรัตเนียนีพระสเพียบางคลายจะแปรสเพียตามกาชบามยกเกิดไอกรมประสาคมสังกัดอริเทนีสกไฮระบบปะประชังโปรคือเจตสกรรมประเภทเทวอ้อยระบบอาควาฮอนแซนบังการเจนโลหะเทียดกระดาษลดกำไดสังคมขมายดัดเทวอ้อยสังคมนี่หนึ่งตุ๊กครบตีตีในกัมพูชีในกล้องกระสายพลังอันตรายตัวเจ้าอาเซียนอาเซียนเอรบสหรัฐอเมริกก็ได้ตั้งองค์การสหประชาชาติอาจตัวโยประเทศกัมพูชีเจ้าสมาชิกพนักกามันก็รบหลักที่ประเชษฐปไตยมันก็รบฉบับอันระเชียดเชียสมาชิกรบบกรวนบานหรือเต้ปฏิวัติกาชุกโยธาละมอมดาวเปลี่ยนได้องค์การสหประเชษฐปชัวอาสนะกรรมประเชียกรมอ้อยอาควะเวโจรวมมหาสันติบาตในองค์การสหประเชษฐในค
khai cảnh nhà khai tổ la kháng mộc nì. Rùa, khăn ông à nát lô cô phí à nán chân nằm mùi bọn bàm bò rơi cài xa bàm bèl cài xa bàm bấy. Kào bì rọt bà hà rơ bò à thoát hồn sán. Có ông ca xa hạ bà chê chết bàn phíu á xa nạ nây kàm bà chê đai đàm bây thơ ôi miến lạc thí bà chê thật bà tay vinh nơi kàm bà chê. Đốc nè, làm bòm đò phê đai xa hạ bà chê chết. Trong bậc xa sử thị mà nụ nây ông ca xa hạ bà chê chết. Nâng mà hà xa nạ bạc nây ông ca xa hạ bà chê chết xa mà rách chúa á xa nạ nây kàm bà chê ní sân. Đảm bây thơ ở Campuchia bàn, tự tuôn ai kỳ rịch bồ nạ phép tật đây, khai chở ní tệ rớt, hơi bọc khôn sạch thí ai bà chê chết khám ai rước, rớt tháp bị bào thăm ấy, tạm chán chạy rồi bỏ kế, nơi bên hồi hơi là ông ca xa hạ bà chê chết nâng tự tuôn rớt tháp bị bào thăm ấy, ai mộc căn cấp, á xa nạ, rồi bọc luôn nơi ông ca xa hạ bà chê chết, ní cứ chia xâm ná lấy bạc đề vốt ca chụp. Chia ruộng bà chia chết khám ai. Bạn ruộng kào ông cao sầm lót. Chia ẩm bơ bà đạch ca nơi ạc phạm hồn sàn chết cần lạc xa tử vật mọc hai. Khi bán bắt bóng sạch thị sẽ rơi phiếp. Ồ, rồi linh. Tôi chỉ miên cách bà ông priêng bà ri. Mà phải bây tờ la mệt bọn bà ông bồn ra cài sập môi cả đôi. Duôn chân nâng ạc phạm hồn sàn bùm của rốc cách bà ông priêng. Mà phải bây tờ la mệt bọn bà ông bồn ra cài sập môi nì tê. Bà chia chết khám ai. Bùm bán tỏ tuôn ca ọp ở rung vật chia chi vẹ kê khám yên trùm nênh mục vật chia. Đức này kê nôm khá nê thơ trùm nạ sốc đám bay dâu cầm lắng. Tức luộc thơ chia cam mà có ọi bò rơ tê. Kê ruộc khá nông ạ xong tê sốc. Nếu khá nông Campuchia. Rùa rô bóp ạ khá hôn sán bùm ách thêm nế. Lát tập hiếp chi và hiếp xong tê sốc. Ôi kế bàn ruột chế mà nụ sẽ chết tê. Ta ơn trả chết nâng hiến xâm ra chất. Khăn khá là rì tê. Đôi xa hạ rốt à mà rì tê. Ta bà chết chết khá bàn nâng hiến ngớp rớp bòm ra. Khăn khá là rì tê. Hai chế bì xế. Kế đăng thang ơn trả chết. Thắt nơi chờ mùi khuôn kê tiết phong. Ất đất tùa. Là xe tết đà ra. Trời chui khuôn ai chế môn sân. Tếp tê bà đá nâng chui. Dương chế khăn khá rồi. Đức chân này, rồi bóp ạ khóa hôn sáng cứ chìa rồi bóp ạ xong tế sốc, khóa xong tế phiếp. Rùa, khám yên sả tha bán ai kà riêch nơi Campuchia tê, cứ chìa sẵn cúm ạ sả thê rà phiếp. Bùm ai đo kê sẵn khâm ai bà chìa chết khám ai bàn tê, bà chìa chết khám ai nâng giả tuôn bàn nơi phiếp trở la chó, dạng thôm thênh, cứ ca cắp sầm lắp khá nế đàm bay rùa, đàm bay dốt tế thoa sẵn cúm. Đảm bày sạch thị sở rãi phép chế bố rốt chế mô nụ sạch chết. Đốt chân này, sông kriêm nâng ai cát láng chế đạch khát bruột vọt tà miền. Này ạ khóa hôn sàn nâng rồi bọc viết đại cập bông khai chế bọ bò lô hạ tiết khá đáy, láng khá đáy láng. Bàm ra ả nà nì cùm dũn, bàm ra chạc cả bọt tà tà kạch chân. Phnom phương nâng mà hà su nằm mí, ní nâng bằng cát láng chế cao rùm chuối phán đáy tu láng chế đạch khát. Khổng phê đại bà chê chết khám ai. Trời khổng phê khuôn đám bây chê. Viêng mà hà khổ thân ạ. Này bọ bò đô hạt thiết. Sông khôm khát đau. Rộp biếp ni. Cứ miên tài. Cá rơ bòm ra khuôn ai. Nâng xả hạ ca. Pí on trả chết tê. Đại thuê ai sông khôm khám ai. Sngọp sngắt. Bắt bóng ơ. Nâu bọ bò đô hạt thiết đau. Ni. Khổng phá rơ bọt bạc ni. Bạc vật ca chúc. Mơ khơi nh. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy Đức này cả rừng chuối thân đầy bị kraum xa mất nơi Campuchia cứ chia tổng vơ nơi à khóa nâng krom rì chênh này dùm tì bí đại mân rổ vi rổ vô đọc sài bánh hà sẵn cung đảm bày rung ngọp lùm lương rì rung ngọp mà hà xu nà mì nì cứ miên tài mà nô cung bà chế bà đồ vật kà chúc tế đã à chuối ai Campuchia nâng bà chế chết khám ai
ตตัวบานสถิสไรเพียบไอเกรดปรณะเพียบตะได้ปมแม่เจียกาจอจาจอโชลดำใบจันเบาอาขวะคนแสนให้รู้เจมวยรบบริเจนในยมตีปีติงมงสีแปได้เจียอุปกรณ์ยวนฮานอยอาณาในกรมอุปกรณ์นโยบายเศรษฐกิจจันนุไลโปรแกรมประเชียประเชียเจ็ดขมาหนึ่งอันระเชียบานจันเบาอาขวะคนแสนจังกอลบายยวนฮานอยจังกอลบายจันไปกังยูมนาหมกไฮโปรหรบบอบแต่งนี้หนึ่งอาควะฮอนแซนเวียปมบานกายปลายจารัดเวียนโยบายเวียคลายครวนเชียจนสรลายสถิสไรเพียบเชื่อมนุษย์เจียดโดยประเจียดดอดไตนุลายประเจียดขมาหนังอันตรเจียดเมียนการในใกล้ตรกรุบครองอ๋อบ้านจะได้ขาดในมหันตรายเจ็บลมเพลิงสังกุมในคางมกปลัวพนมเพลิงสังกุมขมาหนังประตูสูนามีหนังการเมียนในกัมพูชีเราบอบอาควะมันอาจรุมงบพนมเพลิงสังกุมได้นังบำพลายสังกุมขมาบานเต้ปลัวเราบอบในเมียนซาตะเทียดบันแช่กำดาในบอบบอบโลหะเทียดกระดาษนี้เอารัดแต่เมียนกับดาวคลังลางคลังลางโดยฉะนั้นมหาสุนามิหนึ่งนอมยกมอกเฉมวยเนื้อมหาพยนตรายปฏิวัติการชุกสมสนาอ้อยประชิดจิตขมาหนึ่งอันตรจิตรวมกันนี่อังเปียนในอ้อยองกาสหประชิดจิตผู้อาสนะกัมปเชียได้ครบครองดาวจนปลายกาอาควะฮอนแซนในปีปัจจุบันปลัวจะการประชังหนึ่งสมาระใดในทอมลอยองกาสหประชาชาติให้คือเจียวิทยานาคาเมียนประสัตเพียบวิจเมียนดำใบเทวอิกรรมประชีตตัวบานไอเกลียปรณะเพียบตักได้หนึ่งประชีจิตไม้ตัวบานสถิสไรเพียบหนึ่งหลับที่ประชีตปไตยเป็นหัวหายคือเป็นได้ประชีจิตไม้บานเรื่อรับทับิบาลทำไมมวยแต่ตามฉันแต่ระบอกเก๋เต็บองกาสหประชาชาตินั้นประกอบกับไอ้ในองกาสหประชาชาติไอ้รัฐบาลทำไมได้จะดำนางในชั้นแต่ในประชาชาติขมายพรัวรัฐบาลสับทั้งไงในอาควาฮอนซานคือเจรัฐบาลปริศัยไอ้ขนงเฉียงได้แต่งประชาชาติขมายแต่งอันตรายเกะปุ่มความเศร้าปุ่มยุลสลบเต้เพราะฉะนั้นอันตรชีตหนึ่งประชีจิตขมายตรแต่น้อมคณิบังการกรมประสาชีตอันตรกาลมุยในประชีจิตขมายสหกาจมวยอันตรชีตดำใบดักน้อมเตือโรคอัฐปฏายเพียบไอกระดิจเพียบโปรณะเพียบตึกได้หนึ่งบังการนิเตรอบตามกาอนุมัติโดยประชีมเตเลือรอบทะทอมลงทำไมมุยสำรับประชีจิตขมายเอาชอบตามฉันแต่ในประชิดจิตขมายคือเมียนแต่อันตรจิตคือองค์การสหประชิดจิตสหรัฐอเมริกาออสเตรเลียนูเวลซีลองจับปนเต้ได้อาจบำเพ็ญกันในยกระนี้ช่วยไอ้ประเทศกัมพูชีนั่งประชิดจิตขมายต่อตัวบ้านเอาไว้ได้เมียนใจในครองกิจกรมเปลี่ยนปารีมาไพ่ใบตัวล้านไม่ปลอมปรำบนรายการสับมวยคือหลักที่ประชิดตะปไตได้เพื่อเอาสังคมจิตเมียนซ้อมแต่ซอกสงบสงัดสันติเพียบหายเชี่ยวเวียงกับอ้อยเมียพนมเพลิงสังกุมตุ้หลังเชี่ยกับหังประชังตื่นเลือดบอบไรกาอาควะฮอนแซนลอยมัดโจบายกระดาษเดริชานควะนิจาระเงียนดังนั้นคือเมียนแต่อารยธรรมในสังกุมอันตรายเตได้เชี่ยกุนลึกดอกสายปัญหาในประชิดเจ็ดขมายบานพนมเพลิงหนึ่งประตูร่วมเฉมวยมหาสุนามิได้เจงปีจุมเรือในมหาสมุทรให้นังบำพลายสังกุมขมายบาอันประชิดหนึ่งประชิดเจ็ดขมายดอกสายปัญญาอาควะฮอนแซนอาณาในกรมยวนหนึ่งจักกระปอดสัตตะกัจฉันมองเลือกการประชิดผมบานเตโดยชนะปัดวัดกาชุกสมอมเปียวนิ้วเอาจุนเจ็ดขมายหนึ่งอันประชิดบังการจะกรมประชาชีตอันตรากาดำใบกรุบกรองมาห้าพยันตรายได้ปัดวัดกาชุกเมื่อเคยในอนาคตดอกไล่ทางมกนี่เอาไว้ได้ปัดวัดกาชุกจองกอสาง
ือเจียสถาบันรับอนุญาตอเมริกาบอชนาวดอยประจีจิตขมายหรือลำนางระบอกล้วนเทวเจียรัฐพิบาลหายต่อตัวกรุบกรองกับไอในองค์การสหประจีจิตมกวิ่งดามใบไอกระเรียนังระซากาเปียปรณภิพตักได้ในกัมพูชาหายนังบำราประจีจิตขมายอเมริกาสัตธิสไรพิบลัทธิประชาธิปไตยเชียนเล็กนิรันดร์นี่หายเชียมโนกรมประชาในปะในวัดกาชุกได้มันตรกาปรากำเพลิงปราอำเภอปลายกาหรือปรากาบันเล่มบันล้อมคลายคลายขนมกาบอชนาทนามวยนุไลคือดำใบสวายรกสัตธิสไรเพียบไอกระเรียปรณเพียบตึกใดในกัมพูชาขนมอะหังซาสหกาเจียมวยอันตรจิตกล่าวชัดในองค์การสหประชาชาติในโลกเสรีโดยเฉพาะสหรัฐอเมริกาเอรอบออสเตรเลียแคนาดานูเวลซีลังญี่ปุ่นละจุมเรียบเรียบบางคนจนรวมจิตได้สับบัตรชุกปะในวัดการชุกแต่งขนมสกแต่งกลายสกโสมอกุล